กูหลับแล้วเด้อ พอแล้ว สวัสดีจ้า มื้อนี้ข้อยก็สิพาทุกคนมาย่างอีกคือเก่านะคะ มื้อนี้อยู่เทิงภูนะคะ อันนี้หัวตะมาฮอดนะคะ สวัสดีค่ะ ลูกสาวฉันเองค่ะ เฮาก็สิจ่ายเงินนะคะ ราคาก็ตามนั่นล่ะค่ะ ก็คิดว่าเด็กน้อย 20 บาท ผู้ใหญ่ 40 บาท หมาฟรีนะคะ นี่ แล้วสิเป็นวิวภูเขานะคะ ตามหนทาง สวยเด้อ อันนั้นมัสยิดอิสลาม สวยนะ สวยเด้ อันนี้บอกตกไป ตกไป วิวมันงามเด้ กุหลาบดอกนี้เอาน้ำมาแทงหัวใจ ตัวปะตาตา อันนี้ก็สิเป็นทางลงนะคะ ทีแรกเบิ่งบ่ออกเด้ว่ามันเป็นทางลง ฉันก็บ่รู้คือกันว่าเขาลงทางนี้ เขาก็ส่องๆ ลงไป ก็สิย่างลงไปเทสเบิ่งเกิน นี่ เขาสิว่า เออ แม่นแล้ว แม่นแล้ว ลงมา ลงมา เออ หมู่ข้อยเว้าจั่งซั้นอีหลีเด้ นี่มันก็สิเป็นน้ำตกนะคะ มาจากเทิงภู แล้วน้ำตกนี่มันก็สิเข้าไปข้างใน ในถ้ำนะคะ อีหยัง แล้วในถ้ำน่ะข้อยย้าน นี่ ลูกสาวเอกต้องอุ้มเอานะคะ นี่ น้ำตก ในถ้ำน่ะข้อยย้าน ย้านงู ย้านงู ย้านผีหลอก ข้อยย้านผีหลอกเด้พี่น้อง ข้อยเป็นคนไทยที่ไปไสแล้วก็ย้าน ย้าน ย้านผีหลอก ที่จริงมันก็บ่มีอิหยังดอก มันก็สวยงามนั่นล่ะ เขาก็พามาท่องเที่ยว มันก็สวยงาม นี่มันก็สิเป็นมืนๆ จักหน่อย พอเข้าไปแล้ว โอ้โห มันสวยนะ เจ้าแม่นาคี พญานาคทุกองค์ จงมารวมอยู่ในนี้ ข้อยก็เว้าไปซั้นล่ะ ข้อยก็บอกสามีกับเพื่อนๆ ว่า เอ้ย มันสิมีผีหลอกบ่ หมู่เขาก็หัวเราะติ มันบ่มี มา มา เข้าไปเบิ่ง นี่ น้ำตก ฉันก็มักเด้ พอเข้าไป เออ มันก็งาม มันก็เป็นอากาศสดชื่นเด้ มันบ่เป็นอุดอู้แออัด ฉันก็ชอบ นี่เข้าไปมีสีเขียวพร้อม มันก็สิเป็นไฟสีเขียว สีเหลืองนะคะ เขาเฮ็ดให้มันเป็นบรรยากาศสวยๆ แล้วตลอดทางย่างก็สิมีน้ำนะคะ น้ำก็สิหยดลงจากหินพร้อมนะคะ หมู่เจ้าเห็นนั่น พ่อใหญ่นั่นบ่นั่นน่ะ กับเด็กน้อยนั่น ฮ้องด่ากันกากกากอยู่ ข้อยละนาย ข้อยก็บ่ได้อยากถ่าย เห็นลาวดอก ข้อยก็เลยถ่ายเบี่ยงๆ หนีจักหน่อย นี่ ข้อยย้านนั่นเพิ่นอยากอาย ชาวต่างชาติน่ะนะ พ่อก็สิพะ นี่ นี่ น้ำ น้ำ พ่อก็สิพยายามบอกลูกว่าอย่าปาก อย่าปาก อยากอายคน ข้อยเดาเอาแบบนี้ นั่น เห็นน้ำไหลลงบ่ น้ำไหลลงนั่นจากทางเทิงบ่ ข้อยเว้าดูคือหยังนี่เด้ ในคลิปน่ะ ข้อยละย้านนั่น น้ำมันนั่นไหลเข้าปากอยู่ ย้านน้ำมันเข้าปาก เอ๊ะ น้ำตกน้อย งามเด้ ข้างในงามอยู่ ข้อยก็ชอบ กุหลาบดอกนี่ โอ้ย เอาเพลงนี้ออกจากสมองข้อยแหน่ จะมากุหลาบกุหลาบหยังอยู่เบิดมื้อ นี่ ข้อยพยายามย่าง แล้วก็ถ่ายไป แต่ว่ามันมืน นี่ ผัวก็เลยมาจับเอาโทรศัพท์ ข้อยก็เลยย่างแล่ๆๆๆ ไปก่อน เขาก็ถ่ายให้งามดี มันงามอีหลีเด้ ว่าแต่ว่ากล้องมันบ่ปรับตามแสง นี่ก็มุดลงไป มุดลงไปใต้ดิน ใต้หิน สุ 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 คุณลูกสาวข้อยแล่นอยู่พุ้น จักข้อยสิเว้าอิหยังต่อล่ะ เออ ข้อยเข้าไปฮอดหม่องนี้แม่นบ่ ข้อยก็หาเหลียวเบิ่ง ข้อยย้าน ข้อยย้านผีหลอก นั่งโปดๆ เตียดๆ อยู่ ข้อยก็ย้าน นี่สวยนะ แต่ว่าโทรศัพท์แบตเบิด ก็เลยเปลี่ยนโทรศัพท์ อันนี้ข้อยเอาโทรศัพท์สามีถ่าย นี่ลาวก็ถ่ายให้ อันนี้ข้อยรับบทเป็นผู้ประกาศข่าวอยู่เด้เนี่ย ข้อยแฮปปี้คือหยังนี่เด้ หญิง นะ ข้อยกำลังอธิบายสถานการณ์ตอนนี้ว่ามันเป็นจั่งใด ข้อยชอบ ข้อยชอบเป็นผู้ประกาศข่าว ข้อยมักเว้าพื้น ข้อยมักเว้าพื้นคน แต่ว่ามาอยู่นี่จักสิเว้านำไผ เห็นขาวๆ นั่นบ่ มัดอยู่เทิงหัวข้อย ข้อยเฮ็ดยางสระผมเสีย ยางมัดผมเสีย เว้าบ่ถูก บ่ต่อไป โอ้ย กำลังสิย่างออกไปแล้ว ข้อยเฮ็ดยางมัดผมเสีย ข้อยก็เลยเอาแมสมามัดผม ตอนนี้กำลังสิย่างออกไปทางนอกเด้ หมู่ออกไปถ่ายทางนอกแล้ว คาแต่ถ่ายคลิปหลาย ซูม หาพี่หลอก ล้อเล่น ซูมให้ดูว่ามันมีน้ำหยดนะ เออ นี่ ค่อยๆ หมู่ข้อยก็บอกว่า จูนย่างช้าๆ เด้อ slowly slowly มันเมิน เออ มันก็เมินอีหลีล่ะ ไคอยู่ดอกยางเกิบข้อยมันหลาย อันนี้น้ำตก หม่องเด็กน้อยกับพ่อมันนั่นฮ้องด่ากันนั่นล่ะ นั่นน่ะ ทางเขียวๆ น่ะ เฮาย่างเข้ามาแต่ทีแรกจำได้บ่ เออ นี่ข้อยก็อธิบายว่ามันมีน้ำเด้ นั่น slowly ผัวก็บ่ย่างจักเทื่อ นี่ ต้องไปจับเอาเด้ ผัวข้อยก็ได้ เด็กน้อย ตาหาก นี่ ออกมาข้างนอกมันก็สิเป็นนั่น น้ำตกหม่องเก่า ถ้าเบิ่งเด้อ ข้อยสิถ่ายให้เบิ่ง นี่ปึ้ง จบแล้ว บ๊ายบายค่ะ สวัสดีค่ะ